ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ސަނާ ތަކުރާރުކޮށް، މަތިވެރި އިލާހީ ޙަޟްރަތަށް އަމުނާލަމޭ ތަޢުރީފުގަ ނިމުމެއްނުވާ ރަސްކަންފުޅަށް. ޞަލަވާތުގަ ވަސް މީރުހާ މާތަކުގެ ފޮނި އިކުލީލުތައް، މަދަހައިގެ ފޮނި ނަޣުމާތަކުން ކުރަމޭ ވެދުން ކައުސާހިބަށް. ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، މި މާލަމަށް ޙާޟިރުވެ ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑެކޭ އެއްފަދަ އަޅުގަނޑުގެ އެކުވެރި ކިޔަވާކުދިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެންގެ މި ދުނިޔެއަކީ މިއަދު ވަރަށްވެސް ކުރިއަރާފައިވާ ދުނިޔެ. އަޅުގަނޑުމެންގެ ދުނިޔޭގަ ތަފާތު ބަދަލުތައް އެބަ އައިސްފައިވޭ. އަޅުގަނޑުމެންގެ ދުނިޔެ ކުރިއެރުމުގެ ސަބަބުން އަޅުގަނޑުމެން ގިނަ ބަޔަކަށް މިއަދު މިވަނީ އަދަބުވެރިކަން، ގިނަ ބައެއްގެ ކިބާގަ މިއަދު މިވަނީ އަދަބުވެރިކަން ފަނާވެގެން ގޮސްފަ. އަޅުގަނޑުމެންނަކީ ސައްތައިން ސައްތަ މުސްލިމް ޤައުމެއްގަ ވެގެން ތިބެ، އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ކިބާގަ އަދަބުވެރިކަން ހަރުލައްވަން. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފުކޮށްލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަ ބަދަލާއެކު އަދަބުވެރި އިންސާނަކަށް ވެވޭނީ މި މައުޟޫޢު. އާދެ، ދިރިއުޅުމަށް އަންނަ ބަދަލާއެކު އަޅުގަނޑުމެންނަށް އަދަބުވެރި އިންސާނަކަށް ވެވޭނެ އެންމެ ފުރަތަމަ ގޮތަކީ އަޅުގަނޑުމެންގެ ދޫ ރައްކާތެރިކުރުން. އަޅުގަނޑުމެންގެ ދުލަކީ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ އެންމެ ބާރުގަދަ އެއް ގުނަވަން. އަޅުގަނޑުމެންގެ ދުލަކީ ދެމިޔަލީ ހަތިޔާރެއް ފަދަ، ދެމިޔަލީ ކަޑިއެއް ފަދަ، ދެމިޔަލީ ކަޑިއެއް ފަދަ އެއްޗެއް. ސަބަބަކީ އަޅުގަނޑުމެންގެ ދުލުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އަޅުގަނޑުމެންގެ ޢިއްޒަތާ ޤަދަރު މަތިކޮށްދޭ. ހަމަ މިއާއެކު އަޅުގަނޑުމެންގެ ދުލުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ބުނެވޭ އެއްޗެއްގެ ސަބަބުން އަޅުގަނޑުމެންގެ އަގާ ޤަދަރު ވައްޓާވެސްލެވޭ. އަޅުގަނޑުމެންނަށް ހަޑި ހުތުރު ބަސް ބޭނުންކުރުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މީހުންގެ ތެރޭގަ އަޅުގަނޑުމެންގެ އަގު ވެއްޓިގެން އެބަދޭ. ވީމާ އަޅުގަނޑުމެން އެބަ ޖެހޭ ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަ ބަދަލާއެކު އަޅުގަނޑުމެން އަދަބުވެރި އިންސާނަކަށް ވާން ބޭނުންނަމަ، އަޅުގަނޑުމެންގެ ދޫ ރައްކާތެރިކުރަން. އާދެ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ދޫޕުޅު ހިއްޕަވާ ޙަދީޘް ކުރައްވަނީ، ޙަދީޘް ބަސްފުޅެއްގެ މާނާގަ ވަނީ، ޙަދީޘް ބަސްފުޅެއްގެ މާނާގަ ވަނީ، މިއީ ތިބާ ރައްކާތެރިކުރަން ޖެހޭ އެއްޗެކޭ. މީގެން ވެސް އަޅުގަނޑުމެންނަށް ދޭހަވެގެން ދަނީ އަޅުގަނޑުމެންގެ ދުލުގެ މުހިއްމުކަން. މީގެ ސަބަބުން އަޅުގަނޑު މި ދަންނަވާލަނީ، އަޅުގަނޑުމެން ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލާއެކު، އަދަބުވެރި އިންސާނަކަށް ވެވޭނީ އަޅުގަނޑުމެންގެ ދޫ ރައްކާތެރިކޮށްގެންކަން. ދަންނަވަންތޯ، އަޅުގަނޑުމެން ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަ ބަދަލާއެކު، އަދަބުވެރި އިންސާނަކަށް ވެވޭނީ އަޅުގަނޑުމެން އިޙްތިރާމް ކޮށްގެން. ކީރިތި ރަސޫލާގެ ޙަދީޘް ބަސްފުޅެއްގަ ވަނީ، އަޅުގަނޑުމެންގެ ތެރެއިން ބޮޑެތި މީހުންނަށް ކަމޭ ނުހިތާ، ބޮޑެތި މީހުންނަށް ކަމޭ ނުހިތާ، ކުޑަކުދިންނަށް އިޙްތިރާމް ނުކުރާ މީހަކީ އަޅުގަނޑުމެންގެ ތެރޭގަވާ މީހެއް ނޫނޭ. މީގެން ވެސް އަޅުގަނޑުމެންނަށް ދޭހަވަނީ އަޅުގަނޑުމެންގެ އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންގެ އިސްލާމް ދީނުގަ އިޙްތިރާމް ކުރުމަށް ބާރުއަޅުއްވާފަ ވާކަން. އިނގިރޭސި ބުނުމުގަ ވާގޮތުން، give respect to earn respect. އާދެ، އަޅުގަނޑުމެން އިޙްތިރާމް ކުރަންޖެހޭނެ އިޙްތިރާމް ބޭނުމިއްޔާ. މިއީ ވަރަށް ވެސް ރަނގަޅު ވާހަކަފުޅެއް. އަޅުގަނޑުމެންނަކީ ކިތަންމެ މަތީ ފެންވަރެއް، ކިތަންމެ މަތީ ފާހެއް އޮތް މީހެއް ކަމުގަ ވިޔަސް، ކިތަންމެ ކުޑަ މީހަކަށް ވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ އިޙްތިރާމް ކުރަން، އިޙްތިރާމް ބޭނުމިއްޔާ. ވީމާ އަޅުގަނޑު ދަންނަވާލާނީ، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަ ބަދަލާއެކު، އަދަބުވެރި އިންސާނަކަށް ވެވޭނީ އަޅުގަނޑުމެން އިޙްތިރާމް ކޮށްގެންކަން. އާދެ، ދިރިއުޅުމަށް އަންނަ ބަދަލާއެކު، އަދަބުވެރި އިންސާނަކަށް ވާން ބޭނުންނަމަ، އަޅުގަނޑުމެން އެބަޖެހޭ ޝުކުރުވެރިވާން. އަޅުގަނޑުމެންނަކީ ޝުކުރުވެރިވާ މީހަކަށް ވާން. ސަބަބަކީ އަޅުގަނޑުމެން އެބަޖެހޭ ޝުކުރުވެރިވެގެން އަޅުގަނޑުމެން ދިރިއުޅުމުގަ އަދަބުވެރި މީހަކަށް ވާނީ. އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންގެ ހަޔާތުގަ ދިމާވާ ކޮންމެ ދައްޗަކަށް، ކޮންމެ އުފަލަކަށް އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެން ހެއްދެވި އިލާހަށް، މާތް ﷲ އަށް ޝުކުރުވެރިވާން. އަދި އަޅުގަނޑުމެންނަށް މީހަކު ކިތަންމެ ކުޑަ ކަމެއް ކޮށްދިނަސް، އަޅުގަނޑުމެން އެބަޖެހޭ އެންމެ ކުޑަމިނުން ވެސް ޝުކުރިއްޔާއޭ މި ބަސް ބުނެލަން. އޭރުން އަޅުގަނޑުމެންނަކީ އަދަބުވެރި އިންސާނަކަށް ވެވޭނެ. ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލާއެކު އަދަބުވެރި އިންސާނަކު ގޮތުގަ ދިރިއުޅެވޭނީ ދިރިއުޅެވޭނީ އަޅުގަނޑު ދަންނަވާ ގޮތުގަ ޝުކުރުވެރިވާ މީހަކަށް ވެގެން. އާދެ، ދިރިއުޅުމަށް އަންނަ ބަދަލާއެކު، އަދަބުވެރި އިންސާނަކަށް ވެވޭނީ ގާނޫނާ ގަވާއިދުތަކަށް ވެސް ބޯ ލެބިގެން. މިސާލަކަށް ބައްލަވާ، އަޅުގަނޑުމެންގެ މަގުމައްޗަށް، އަޅުގަނޑުމެންގެ މިއަދު، އަޅުގަނޑުމެން ކާރުން އުމުރުން ދުވަސްވީ ބޭފުޅަކު ނިކުންނަންދެންވެސް، އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ކެތްތެރިކަން ނެތިގެން އަޅުގަނޑުމެން މި ބަރުގަނޑު އަޅުވަނީ. މީ ކޮބާތޯ އަޅުގަނޑުމެންގެ އަދަބުވެރިކަން؟ މީ އަޅުގަނޑުމެން މިއަދު ރަނގަޅުކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެން އަދަބުވެރި އިންސާނަކަށް ވާން ބޭނުންނަމަ، މީ އަޅުގަނޑުމެން ރަނގަޅުކުރަން ޖެހޭ އާދައެއް. ވީމާ އަޅުގަނޑު ދަންނަވާނީ، އަދަބުވެރި އިންސާނަކަށް ވާނަމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ ޤާނޫނާ ގަވާއިދުތަކަށް ބޯލަބާ ކުއްޖަކަށް ވާން. އަޅުގަނޑު ނިންމާލުމުން ވެސް ދަންނަވާލާނީ، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލާއެކު އަދަބުވެރި އިންސާނަކަށް ވެވެން ބައިވަރު ގޮތްތައް އެބަހުއްޓޭ. އޭގެ ތެރޭގަ ދޫ ރައްކާތެރިކުރުމާ އިޙްތިރާމް ކުރުން ހިމެނޭ. އަދި މީގެ އިތުރުން ޝުކުރުވެރިވުމާ ގަވާއިދުތަކާ ޤާނޫނާ ގަވާއިދުތަކަށް ބޯލެބުން ހިމެނޭ. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން އެންމެންނަކީ އަދަބުވެރި އިންސާނަކަށް ވާނެ ބައެއްކަމުގަ ލެއްވުން. އަޅުގަނޑުގެ ވާހަކަކޮޅު އަޑުއެއްސެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.